안녕하세요. 저는 스리의 스리예요. 근데 제가 6살이 돼서 그래서 이빨도 빠지고 그래서 귀엽죠? 네, 귀여워요. 근데 오늘은 제가 완전 화려하게 준비를 해봤어요. 네. 근데 제가 어떤 걸 준비하셨나요? 시청자분들이 네. 엄청 많이 해서 그래서 오늘은 진짜 특별하게 이렇게 준비를 해봤어요. 어떤 걸 준비하셨는데요? 네, 제가 오늘은 무슨 뭐 장난감 같은 거, 꽃 같은 거 이런 걸 많이 제가 여기다 이렇게 놓고 이렇게 있잖아요. 네, 그랬군요. 근데 하나씩 설명해 주시겠어요? 네. 여러분 사랑해요. 네, 사랑해. 근데 오늘은 이것들을 먹어볼 거예요. 그럼 레디 고! 먹어버려 버릴 거예요. 웃기죠? 근데 오늘은 이렇게 한번 먹어보도록 하겠습니다. 네. 그렇죠? 뭐, 오이예요? 이빨 빠지셔도 잘 먹네요. 네. 맛이 어때요? 근데 엄청 달고 네. 그리고 아삭아삭한 거 엄청 맛있어요. 어, 이제 딸까? 너무 빨리 지나가는 거 아니에요, 오이? 그건 뭐예요? 꽃게 과자. 어깨 가자. 이거는 바삭바삭해요. 그리고요? 그리고 엄청 맛있어요. 음. 근데 제가 여러분 멘보샤 아세요? 네, 알아요. 저번에도 먹었잖아요, 멘보샤. 찍어볼게요. 네. 이 소리가 어떻게 들리는지 잘 들어봐요. 맛있는 소리가 나는 것 같은데요. 맞나요? 나요. 어떤 맛이에요? 그냥 바삭 소금 촉촉 겉은 바삭 소금 촉촉하고 그래도 겉은 바삭해요. 아, 겉바 속촉? 그냥 그거는 어떤 맛이에요? 그거는 뽀로로 주스 중에서 그 우유 맛 그 주스 있잖아요. 네. 그거랑 맛이 완전 똑같아요. 아, 그렇구나. 그러면 이제 짠. 그건 또 뭐예요? 이거는 비웃해. 비웃인데 뜯어볼게요. 비기가 잠시 뜯어주실까요? 아, 뜯어줘야 돼요? 한번 해볼게요. 네. 오, 조심조심. 요구르트 조금 비키는 게 나을 것 같은데요. 요구르트가, 봐봐요. 요구르트가 왜요? 아, 요구르트를 치면 요구르트가 떨어질 것 같아서요. 여기 요구르트요. 잠깐만요. 네. 아까 잠시 후 제가 뜯은 순간에 이게 근데 영상 찍는 분이 이거 뜯는 거 좋아하거든요. 영상 찍는 분이 누구신데요? 저기 있잖아요. 누구요? 저기요. 저기. 조금만 옆으로 가실래요? 아니. 이 무엇입니까? 얼른 드세요. 예. 어떤 맛인지 얼른 얘기해 주세요. 오? 또 이상한 소리가 들리는데요? 이건 지글지글 소리예요. 아, 지글지글 소리. 어떤 맛이에요? 이거는 뭔가 초코랑 딸기랑 섞은 맛이에요. 근데 자꾸 이런 소리가